މަސް ކިރުމަށް ކޫއްޑޫގަ މިހާރު ބޭނުންކުރަމުންދާ ބަނދަރަކީ ގާތްގަނޑަކަށް 300 ފޫޓުގެ ކުޑަ ބަނދަރެއް. އެއްފަހަރާ ޚިދުމަތް ދެވެނީ ތިން ވަރަކަށް އުޅަނދަށް. ޖާގައިގެ ދަތިކަން ކުރިމަތިވެފައިވާ އެ ބަނދަރުގެ މައްސަލަ ހައްލުކޮށް، މަސް ފެކްޓްރީގެ ކެޕޭސިޓީ އިތުރުކުރުމުގެ މަސައްކަތަކީ ސަރުކާރުން މަސްވެރިންނަށް ވީ މުހިއްމު ވައުދެއް. މީގެ ދަށުން ކޫއްޑޫ މަސް ބަނދަރު ތަރައްގީކުރުމަށް މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއާ ހަވާލުކުރީ މިއަހަރުގެ ޖެނުއަރީ މަހުގެ ތެރޭގަ. އަދި އީއައިއޭގެ މަސައްކަތްތައް ނިންމާ، އެކަމަށް ބޭނުންވާ ސާމާނު މިދިޔަ މޭ މަހުގަ ވަނީ އެރަށަށް ގެންގޮސްފަ. އަދި އަމަލީ ބައެއް މަސައްކަތްތައް މިހާރު ސައިޓުގަ ވަނީ ފަށާފަ. ކޫއްޑޫ ބަނދަރު ޕްރޮޖެކްޓުގެ މަސައްކަތާ ގުޅޭގޮތުން ވާހަކަ ދައްކަވަމުން އެމްޓީސީސީގެ ސީއީއޯ އާދަމް އާޒިމް ވިދާޅުވީ، އެ ބަނދަރަކީ 4 މީޓަރަށް ފުންކޮށް ތަރައްގީކުރަންޖެހޭ ބަނދަރަކަށް ވާތީ، މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ މޫސުމީ ބައެއް ދަތިކަން ކުރިމަތިވެފައިވާ ކަމަށް. ނަމަވެސް މިހާރު މަސައްކަތް އަވަސްކުރުމަށް ބޭނުންވާ އިތުރު އިކުއިޕްމަންޓްތައް ހޯދައިގެން މަސައްކަތް ފަށާފައިވާ ކަމަށް އާޒިމް ވިދާޅުވި. އާޒިމް ވިދާޅުވީ، މީ މަސްވެރިންނާ ގުޅުންހުރި މަޝްރޫއަކަށް ވާތީ، ހާއްސަ އިސްކަމެއް ދީގެން މަޝްރޫއުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށް. މި ޕްރޮޖެކްޓުގެ ދަށުން ކޫއްޑޫގަ ކުރިން ބޭނުންކުރި 300 ފޫޓުގެ ބަނދަރުގެ އިތުރުން 1000 ފޫޓުގެ ޒަމާނީ ބަނދަރެއް ތަރައްގީ ކުރާނެ. ދެން މި ޕްރޮޖެކްޓް ނިމިގެންދާއިރުގަ މި ބަނދަރަކީ ވަރަށް ފުރިހަމަ ބަނދަރަކަށް ވެގެންދާނެ. މި ޕްރޮޖެކްޓް ނިމިގެންދާއިރުގަ މިތާ އޮންނާނެ އިތުރު 1000 ފޫޓުގެ ކީވޯލެއް ހެދިގެންދާނެ. އަދި ހަމައެއާއެކު ޕޭވްމަންޓް ހެދިގެންދާނެ. މި ބައްތި ޖެހިގެންދާނެ. އަދި ހަމަ މި ރޭމްޕަކާ އެއްޗެހި ލެވިގެންދާނެ. އެހެން މި ބަނދަރު ނިމުމާ އެއްކޮށް ވަރަށް ބޮޑަށް މި ބަނދަރު ބޭނުންކުރާ ފަރާތްތަކަށް ފަސޭހަވެގެންދާނެ. އަދި ހަމަ 4 މީޓަރަށް އަޑިއަށް ކޮނުމާ އެއްކޮށް ބޮޑެތި ބޯޓުފަހަރު ކާރިކޮށްލާފަ މިތަނުގަ މި މަސް ކިރާލާ ކަންތައް ކޮށްލަން ފަސޭހަވެގެންދާނެ. އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުގަނޑު ދޭ ބޭނުންވާ ޔަގީންކަމަކީ، މިއަންނަ އަހަރުގެ މޭ މަސް ތެރެއަށް އެއްކޮށް މި ބަނދަރު ނިންމާ އަޅުގަނޑުމެން މި ބަނދަރުގެ ބޭނުން ހިފޭވަރު ކޮށްދޭނަން. ކޫއްޑޫގަ މިހާރު އޮތް ބަނދަރަކީ ވަރަށް ބޮޑަށް ހަލާކުވެ އަދި އުޅަނދުތަކާއެކު ވަރަށް ބޮޑަށް ތޮއްޖެހިފައި އޮތް ކުޑަ ބަނދަރެއް. ގިނައިން މަސް ބާނާ ދުވަސްވަރު ދުވާލެއްގެ މައްޗަށް 20 ނުވަތަ 25 ދޯނި ކޫއްޑޫ ފަޅަށް މަސްކިރުމަށް ވަންނަ ކަމަށް މިފްކޯއިން ވިދާޅުވި. އާ ބަނދަރާއެކު ކޫއްޑޫ ފެކްޓްރީއިން އެއްފަހަރާ ޚިދުމަތް ދެވޭ ދޯނިތައް އިތުރުވެ، ބަނދަރުގެ ޖާގައިގެ މައްސަލައަށް ބޮޑު ހައްލެއް ލިބިގެންދާނެ. ކޫއްޑޫގަ މިފްކޯއިން ހިންގާ ބަނދަރު ބޮޑުކޮށް މަރާމާތުކުރުމުގެ މަސައްކަތް އެމްޓީސީސީއާ ހަވާލުކޮށްފައިވަނީ 78.37 މިލިއަން ރުފިޔާއަށް. މިއީ އޭޑީބީގެ އެހީގަ ގެންދާ ޕްރޮޖެކްޓެއް. މިފްކޯގެ ބަނދަރުގެ އިތުރުން މަސްކިރުމުގެ ފެސިލިޓީތައް އިތުރުކުރުމުގެ މަޝްރޫއުތައްވެސް ސަރުކާރުން އަންނަނީ ހިންގަމުން.